ជួបគ្នាជាមួយវីដេអូថ្មីបងប្អូនចឹងវីដេអូនេះខ្ញុំនឹងចែករំលែកបងប្អូនតាក់ទងជាមួយនឹងរបៀបនៃការបង្កាត់ត្រីតាមបែបសាមញ្ញតាមបែបងាយតាមពិតទៅរបៀបនៃការបង្កាត់ត្រីខ្ញុំចង់ចែករំលែកបងប្អូនតាក់ទងជាមួយនឹងរបៀបដែលស្រួលបំផុតបាទដោយសាររបៀបស្រួលបំផុតបងប្អូនអាចសាកល្បងធ្វើបានគ្រប់គ្នាហើយរបៀបនេះសាមញ្ញងាយបំផុតអញ្ចឹងដើម្បីបង្កាត់ត្រីបានបងប្អូនតែមានកន្លែងសមរម្យហើយធំល្មមបាទបើបងប្អូនបង្កាត់ក្នុងឡាំងស្នោត្រូវជាឡាំងដែលធំល្មមហើយបើល្អឡាំងស្នោថ្មីឯងបងប្អូនត្រាំទឹកវាទុកចោលសិនបាទត្រាំទឹកវាទុកចោលសិនដោយសារឡាំងស្នោថ្មីហ្នឹងវាធំក្លិនកាវបាទធំក្លិនកាវឬក៏បងប្អូនអាចមានជាថង់ផ្លាស្ទិកបងប្អូនទ្រាប់អានោះយើងអាចបង្កាត់បានបាទតែបើសិនយើងចង់បង្កាត់ថ្មីបងប្អូនត្រូវត្រាំទឹកវាទុកចោលសិនណាបាទកន្លែងផ្សេងទៀតកន្លែងណាក៏បានដែរឲ្យតែវារៀងធំល្មមបងប្អូនកុំតូចពេកអញ្ចឹងកន្លែងធំកូនត្រីយើងមាននៅសល់ច្រើនបាទហើយនេះគឺជាពាងទឹកបាទពាងទឹកនេះគឺជាពាងដែលរៀងចាស់គូសមណាវាមិនមែនពាងថ្មីទេបើសិនជាពាងថ្មីវានៅជាតិស៊ីម៉ង់អញ្ចឹងពាងថ្មីបងប្អូនត្រូវធ្វើការបាទត្រាំវាដើម្បីឲ្យអស់ជាតិស៊ីម៉ង់សិនចាំយើងយកមកបង្កាត់ត្រីបាទកាលណាវានៅជាតិស៊ីម៉ង់បងប្អូនបង្កាត់ត្រីទៅត្រីកូនត្រីរបស់យើងវាអត់រស់ទេបាទវាងាប់ណាអញ្ចឹងតកតងជាមួយកន្លែងគឺកន្លែងធំសមរម្យហើយតកតងជាមួយទឹកបងប្អូនត្រូវប្រើប្រាស់ប្រភេទទឹកដែលល្អប្រភេទទឹកដែលល្អនេះគឺជាប្រភេទទឹកដែលបាទវាមិនមានសត្វល្អិតផ្សេងដែលអាចស៊ីកូនត្រីរបស់យើងអញ្ចឹងបងប្អូនអាចប្រើប្រាស់ជាប្រភេទទឹកអណ្ដូងបាទទឹកអណ្ដូងហ្នឹងគឺយើងប្រើប្រភេទទឹកអណ្ដូងដែលមិនសូវជាឆ្លេមមិនសូវជាមានជាតិកបោបាទអានោះយើងអាចប្រើប្រាស់បានតែបើសិនជាឆ្លេមមានជាតិកបោអានោះយើងអាចប្រើប្រាស់បានទេបងប្អូនណាហើយមួយវិញទៀតបងប្អូនទាំងអស់គ្នាតកតងជាមួយនឹងទឹកស្អាតបងប្អូនក៏អាចធ្វើការបង្កាត់ត្រីបានដូចគ្នាដែរតែបងប្អូនត្រូវបាទធ្វើការបើកវាទុកចោលសិនបាទ2ថ្ងៃ3ថ្ងៃអីឡើងទៅចាំយកមកបង្កាត់បាទហើយបើយើងមានទឹកចាស់យើងលាយជាមួយទឹកចាស់ខ្លះទៅឬក៏បងប្អូនមានទឹកចាស់បងប្អូនដាក់ទឹកចាស់ទាំងស្រុងក៏បានដែរចំពោះទឹកភ្លៀងបងប្អូនគួរប្រើបាទទឹកភ្លៀងដែលចាស់បងប្អូនទឹកភ្លៀងដែលបងប្អូនប្រហូរទុកក្នុងពេលណាមួយដែលចាស់ហើយណាយូរហើយណាយើងអាចធ្វើការដាក់បង្កាត់បានអញ្ចឹងតកតងជាមួយនឹងជម្រៅទឹកបងប្អូនអាចដាក់កម្ពស់មួយចង្អាមក៏បានបាទលើហ្នឹងក៏បានដែរអាហ្នឹងអត់បញ្ហាអីទេតែបើសិនជាយើងដាក់កម្ពស់ត្រឹមមួយចង្អាមអីពេលដែលពងពេលដែលឈ្មោលវាគៀបបាទវាគៀបធ្លាក់មកបាទវាគៀបពងធ្លាក់មកអញ្ចឹងឈ្មោលវាងាយស្រួលក្នុងការចុះបាទមកយកពងបាទតែបើយើងដាក់ទឹកជ្រៅគឺឈ្មោលវាពិបាកក្នុងការយកពងបាទពេលដែលពងធ្លាក់ឈ្មោលវាត្រូវការប្រមូលបាទប្រមូលពងហ្នឹងណាចឹងកាលណាវាធ្លាក់មកក្រោមរៀងជ្រៅទៅឈ្មោលវាពិបាកក្នុងការចុះមកយកបាទវាស៊ីពេលណាតែប្រកាត់គឺបានដូចគ្នាទេបាទអញ្ចឹងបន្ទាប់ពីយើងរៀបទឹកហើយបងប្អូនទាំងអស់គ្នាបាទបងប្អូនអាចមានជាប្រភេទរុក្ខជាតិទឹកប្រភេទរុក្ខជាតិទឹកនេះស្អីក៏បានបាទតកួនតកៀតស្មៅអីហ្នឹងបាទបានទាំងអស់ដាក់បានដូចគ្នាតែបើសិនជារុក្ខជាតិទឹកដែលល្អបាទដែលល្អជាងគេបាទដែលល្អជាងគេខ្ញុំសូមណែនាំបងប្អូនតាក់ទងជាមួយនឹងបាទប្រភេទស្មៅទឹកនេះប្រភេទស្មៅទឹកនេះខ្ញុំយកមកបង្កាត់ត្រីអញ្ចឹងនេះគឺជាប្រភេទស្មៅទឹកដែលខ្ញុំយកមកបង្កាត់ត្រីបាទដាក់មកថងមកបាទអញ្ចឹងស្មៅទឹកវាល្អមែនតើដោយសារនេះស្លឹកវាបាទស្លឹកវាធំបងប្អូនណាស្លឹកវាធំអញ្ចឹងវាធ្វើឲ្យទឹករបស់យើងត្រជាក់បាទហើយយើងដាក់ទៅវានៅនេះលើទឹកអញ្ចឹងវាស្រួលងាយស្រួលមែនតើសម្រាប់ត្រីរបស់យើងវាផ្លុំពពុះបាទអាហ្នឹងដល់ពេលយើងទុកយូរទៅវារឹសកាន់តែច្រើនណាវាធ្វើឲ្យទឹករបស់យើងត្រជាក់សម្អាតទឹករបស់យើងឲ្យល្អហើយតកតងមួយស្មៅទឹកនេះខ្ញុំក៏មានលក់ដែរបងប្អូនបាទបើចង់បាននេះកុំភ្លេចធ្វើការឆាតមកចូល Telegram 097 6 3 82 18 ឬក៏បងប្អូនអាចធ្វើការឆាតចូល Page បាទ Page ណាក៏បានដែរបងប្អូនបាទ Page ណាក៏បានដែរអញ្ចឹងតកតងជាមួយនឹងការបង្កាត់ត្រីក្រំបងប្អូនរៀបចំទឹកហើយបងប្អូនអាចមានរុក្ខជាតិទឹកបងប្អូនដាក់ទៅបាទដាក់ 4 5 តង 4 10 តងអីទៅតាមចិត្តរបស់បងប្អូនទេហើយបន្តមកទៀតបងប្អូនយកមេបាយកប្រឡែងចូលទៅ
bà mẹ ba vô bà lẹn trâu chẳng vì lươn vì ai mặt ngày vì ngày 3 ngày 4 ngày 5 ngày bà cho lọt về nắng cứ bị ai bàn po này bà cho lọt về nắng ai bàn po này chẳng cầm lông pe bà 5 ngày cho cào nắng bà dân bà cắt đục cháo đó bà bông ôn thầm mơ tới cứ vì men cầu nhỏ hả bà năng về srul hay tại tôi ngồi ca bạc cát là bia srul chẳng cứ xem phơi ca anh là bạc cát năng về chỉ riêng rò đòn là hai bông ôn là sao nơi cái lại nít cứ nơi te cha rồi còn cái lại cha bà chẳng trong mặt ngay trong ai màu đón được vì đòn tê về là là vốn cứ gọt bàn màu tê bà bên nào là vốn gọt bàn màu tê chẳng cả bạc cát là từ nấy cứ trong bạc cát tam bài này ai bà lên từ mấy ba mà cu trao đó bà 4-5 ngày cái đó cho miền phong miền cầu này chẳng pui được trong số ca bạc cát bông bố đấy về miền tập hệ để san tụng đài bà để san tụng đài pi cú ở chiều môi nàng tập hệ super mà đây super bát klang bà đã mà cú chiều môi nàng tập hệ bộ cái lạ gì ní bà đã mà cú đây miền tập hệ bà mình lấy cái mà cù đài bà mình lấy nó cái mà cù đài chẳng ngày đó cứ nhom thưa ca bà cắt pram cù bông phồn được ở này bà sân chưa cả lại bà cắt bông phồn thông chẳng về đài bàn phồn máu bông phồn ở đọ mê của bàn này bà chạy tròn nắng bông phồn đấy bà lại bà cắt bông phồn thông rồi chỉ quen rồi vậy nắng lại đồng thông nắng cứ như mình bạch đọ mê của bàn này tại bà sân chưa cả lại bông phồn tôi bông phồn chăm bách rồi đọ mê chành tục là chmô bàn này bảo xa mấy cái này dân tục lại trực yên cho mùi chmô cửa chmô về khăm bà về khăm là hỗ trợ đỏ ngọt đó chẳng bông phồn cua tại đỏ chánh và to pí chmô kia bàn phồn hải bà bông phồn chẳng rụi biêm này càng và cắt rây cắm cư men tập phần năng thế sầm khán cứ lại như thông là mốm bông phồn riêng trăm tấc bà bông phồn đã mê ba châu tới tập phần năng cứ ba này bà bông phồn từng ở này chẳng cho bông phồn để trong bàn smart tấc ai thưa cả tại tông mà ban trong bàn chốt nhỏ thì mi ai thưa cả tại tông mà ban trong bàn bàn chinh thăng tray ấy nắng ai thưa cả tại tông mà ban thưa có trong bàn bọc hết xăm phải đẹp xem tiết bông phồn ai thưa cả tại tông mà ban được này bà complex tạm đa được nông hay bậc nhom rồi nhom phóc chưa rơi bông phồn nhé chẳng ở con trans và ca sản cho chất cả chui control chụp nhom video bẩn top này bị cào tiền bà ở con bông phồn bà từng khâm thả bông phồn nâng thưa cả bậc cát bàn phò tràn bà ở con chụp nhom video bẩn top